안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이 방지 제품을 써봤는데 효과가 없어요. 어떻게 치료해야 하나요? 이런 질문 정말 자주 받습니다. 실제로 시중에 판매되는 코골이 방지 제품들은 일시적인 도움은 줄 수 있어도 근본적인 치료가 되지 않는 경우가 많습니다. 그 이유는 간단합니다. 많은 코골이 제품들은 코를 벌려주거나 콧구멍을 넓혀주는 방식으로 작동합니다. 하지만 코골이의 원인은 대부분 기도, 특히 혀 뒷부분의 문제에서 비롯되기 때문입니다. 즉, 혀가 뒤로 처져서 기도를 막는 것이 주된 원인인데, 이런 제품들은 정작 그 부분에 관여하지 못하기 때문에 효과가 없었던 겁니다. 그래서 코골이를 제대로 치료하려면 수면무호흡이 동반되어 있는지 확인하는 것이 첫 단계입니다. 이를 위해선 수면다운 검사를 통해 정확한 상태를 진단받는 것이 중요합니다. 그리고 그 결과에 따라 가장 효과적인 치료법 중 하나가 양압기 치료입니다. 양압기는 공기 압력으로 기도를 받쳐주면서 혀가 처져서 생기는 코골이와 무호흡을 동시에 개선해 줍니다. 그만큼 수면의 질도 확연히 좋아지고 낮 동안의 피로도 줄어들게 됩니다. 무엇보다 중요한 건 본인에게 어떤 치료가 맞는지 의료진과 상담을 통해 확인하는 것입니다. 무턱대고 제품을 써보시기보다 가까운 수면 클리닉에 내원하셔서 진단과 상담을 받아보시길 권해드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.